싱크로나이즈드나 인명구조 영법에서도 많이 볼 수 있는데 자유형에서는 물잡기 감각을 익히는 데 특히 도움이 되는 훈련입니다. 허벅지 사이에 풀 부위를 끼우고 엎드려 팔을 물 밑으로 가볍게 떨구어줍니다. 물을 살짝 눌러주는 느낌으로 옆으로 누운 팔자를 그립니다. 이번엔 팔을 편 채로 팔꿈치는 수면 가까이 유지하면서 하이엘보 자세를 취하고 옆으로 누운 팔자를 그립니다. 팔꿈치를 기준으로 캐치 동작에 들어간 팔을 좌우로 움직입니다. 스컬링 동작이 완전하게 이루어지면 손 위에 작은 소용돌이가 생깁니다. 한 팔은 쭉 뻗은 채 다른 팔은 스컬링을 하고 양 팔을 번갈아 해줍니다. 팔꿈치가 떨어지지 않게 하이엘보 자세를 유지하면서 손끝으로 작은 원을 그리는 것처럼 스컬링을 합니다.